రాత్రైన రాత్రి అంటారు పగలైన రాత్రి అవ్వా నిద్రలేని మానవుడికి మంద కూడా అంటారు అన్న తల్లి సుభద్రదేవికి ఇద్దరు పిల్లగల్ల ముర్చి ముద్దారంగానే 2 గంటలైన కన్న తల్లి సుభద్రదేవి తల్లికి ఇంబాలంటారో నచ్చదేవా కన్న తల్లి సుభద్రదేవి మా చేతులున్న పిల్లలు ఓ దేవా ఉన్న గుంట ఉతికిన వదలే అమ్మా అయ్యో కొడుక రారా నీడి అన్న కొడుక బిడ్డరాయ బంగారమాని బిడ్డ మీరు ఉట్టాక ముందు బిడ్డ కొల్లారి మళ్ళీ కట్టి కోడి దేవుళ్ళ పూజలు చేసింది బిడ్డ బిడ్డ 9 నెలలు నేను పోతున్నా అయ్యో గుళ్ళేడు వేగుళ్ళ గంట బిడ్డ గురిగడ తవరు నేను అంట పోతే అమ్మని పిలవలేదు బిడ్డ మా చదివిన భార్య బిడ్డ పంట విలువలేదు కొడగా నా బాబా తీరలేదు కొడగా పొద్దుడు దగ్గర మీరున్నారు ఎల్లడ పొదువుకి ఎల్లడ వెళ్ళాడుతుందా మరి అందుకే అంటారయ్యా ప్రాణం పోయేటోళ్ళ కళ్ళల్లో ఎవరు కళ్ళబడతారు ఊర కుక్కల కళ్ళల్లో ఎవరు కళ్ళబడుతున్నారు లోపల చెట్ల మీద ఉన్న పెద్ద పిల్లల కళ్ళల్లో ఎవరు కళ్ళబడతారు సంటి పిల్ల కళ్ళల్లో ఎవరు కళ్ళబడతారు సంటి పిల్లలు అంటే దేవుళ్ళతో సమానం అన్నదే అమ్మా అయ్యో సామంతగా పిల్లలైనా సుభద్రదేవి చేతి కింద ఉన్నది 7 రాత్రులు గిరగిర గిరగిర ఉరికచ్చ వరకు 2 పిల్లలు కోడిపోయింది తల్లి కోడిపోయింది ఎలగల్ల మట ఎల్లలు చూపులు తల్లి నాలుక మందమైన నాలు గుందుతానే అమ్మో అయ్యో తల్లిని చూసినారు ఎడగూరు దాచురా తల్లిని చూసినారు చాలుగుండే తల్లి గుప్పెలు గుండె చాలుగుండే ఎలగల్లు అంటే ఎల్లరే చూపులు చూస్తాను తల్లి బతకటట్టు లేదు రాజే వల్ల తినేక రాజే చూడ కత్తి ఇక్కడ ఉన్న రాజుకు మాత్రాలు చేస్తామని గాంగడుగా పరంగి దాసి వాళ్ళని వచ్చి అయ్యా రాజు ఆ శుభసేన మహారాజా నీ భార్య 2 కళ్ళు వేయలేదు నీకు కొడుకు బిడ్డ కవలి పిల్లలు పుట్టిరయ్యా శరీరం మాత్రం నీ భార్య ప్రాణం పోతుంది అని మాత్రం ఒక పరంగి దాసం లేపుతుంటే రాజుకు జాలిగుండె జల్లు కొండగా వచ్చిపోతున్నాయి బలాల ఇవాళ నాకు చూడు ఆయన కొడుకు బిడ్డ పుట్టినాక నా భార్య కన్ను వేయలే అంట నా భార్య ప్రాణమయ్యేటట్టున్నది అనుకుని రాజు తలగొట్టుకుంటా బొచ్చు కొట్టుకుంటా తన అచ్చనవంటి ఇంటికి రాని వచ్చిండు రాజు ఇంటికి వచ్చే వారి కల్లా గా బిడ్డ చూడు బిడ్డ చిన్నది కొడుకు చిన్నోడు గా పిల్లలు తండ్రి రాజు గుండె చెరువైంది గిరగిర ఉరికది కొడుకు బిడ్డ నేర్చుకున్నది అమ్మ కొడుకు బిడ్డ నేర్చుకున్న రాజు భార్య ఒక చూస్తాడు బామా ఓ బామా బామా గవ్వలాంటి పిల్లల రుసులు పడిపోతున్నా బామా గవ్వలాంటి
బలుగు నాకు ఎవరే నేను తప్ప బలుగు నీకెవరు బాము అందుకు అంటారు అవ్వాల భార్య భర్తల మాట బ్రహ్మలోకం ఒకటి సత్యపుడుతుల మాట సత్యలోకం ఒకటి అంట నిన్ను ఇడవ సీత కొట్టలేదు బాబా నిన్ను లేదు బాబా ఎడమ సీత కొట్టలేదు ఎంగిలోడు తిట్టలేదు బాబా ఒక్కనాడు ఒక్క మాట కనలేదు పొద్దున కొట్లంటే బామ్మ పొద్దు ఇప్పుడు నువ్వు పొద్దు కొట్లంటే బామ్మ పొద్దు కల కూడా ఉన్నవే నీకు 7 ఏళ్ల పిల్లవు 14 ఏళ్ళ ఒక బాయి కంది నేను 7 ఏళ్ల పిల్లనాడు లగ్నం చేసుకుంటే అయ్యయ్యో నా అత్తమామ రాజు ఏమన్నారు నల్లుడా నా బిడ్డ తీసి నీ చేతులు పెట్టి నల్లుడా నా ప్రాణం పోతుందయ్యా నా బిడ్డని చదువుకోవయ్యా నా బిడ్డను ఒక్క దెబ్బ కొట్టకు బామని అవయ్య రాజు నిన్ను తీసి నా చేతులు పెట్టి నువ్వు 7 ఏళ్ల పిల్లనాడు నీ అవయ్య ప్రాణం పోయింది బామ నేను పాపన భార్య అనుకున్నా పాపన భార్య అనుకున్నా దూషణ అనుకున్నా పాపన భార్య అనుకున్న దోషాన చెల్లి అనుకున్నా నాకు అన్నం పెట్టినప్పుడు తల్లి అనుకున్నానే నీకు అవ్వయ్యలేరు అవ్వయ్య లేకున్నా ఏ ఆడతల్లికి అన్నదమ్ములంతా ఉండాలి కట్ట వచ్చినాడు అయ్యో అన్న నాకు కట్ట వచ్చిందిరా తమ్ముడా నాకు కట్ట వచ్చిందని ఆడోళ్ళు అన్నదమ్ముతో చెప్పుకుంటారంట అన్నదమ్ముడు దిక్కులేరు అక్క చెల్లెలు దిక్కులేరు అన్నదమ్ములు లేరు అక్క చెల్లెలు లేరు ఇప్పటికైనా అప్పటికైనా అవ్వాలా అవ్వయ్య లేకుండా అన్నదమ్ములు లేకుండా అక్క చెల్లెలు లేకుండా అవ్వయ్య వచ్చి ఆడలకు మేనమావల దిక్కన్నా ఉండాలన్నారు మేనమావలు దిక్కు లేరు వాళ్ళ బాబు మనకి 2 కొడుకులు మనకు బిడ్డ ఎంత కొడుకు లగ్గం చేసిన బాబు మన బిడ్డ చూడు చిన్నది మన కొడుకు చిన్నోడు బామ 20 ఏళ్ళ కొడుకు కాదు 10 ఏళ్ళ బిడ్డ కాబోయే బామ ఇప్పటికైనా అవ్వాలా భార్య అంటే కన్ను గుడ్డు అంటే భర్త అంటే కంటి రెప్పలంటే వాడు కన్ను గుడ్డుకు బాధ కలిగి ఉన్నాడు కంటి రెప్ప ఆదుకోవాలి కంటి రెప్పకు బాధ కలిగి ఉన్నాడు కన్ను గుడ్డు ఆదుకోవాలి ఏ ఆడపిల్లకైనా అవ్వయ్య ఉన్నంతసేపే అవ్వయ్య ఉన్నంతసేపు ఏ బిడ్డలకైనా తీర ధైర్యం అన్నారు అవ్వ చచ్చిపోతే బిడ్డలకి ఆటల బలం పోతుంది బాబు చచ్చిపోతే బిడ్డలకు రూపాయి బలం పోతుంది అవ్వ అవ్వయ్య మీద సాగినంత బిడ్డలకు అన్నదమ్ముల మీద సాగది అన్నదమ్ముల మీద సాగినంత బిడ్డలకు వదల మీద సాగదే సుభద్ర ఒక్కనాడు ఒక్క మాట కనలేదు బాబు చేసుకున్న భర్త మంచోడైతే పుట్టిన గ్రామాన్ని కాదు మరిపిస్తారంట అన్నదమ్ములు మరిపిస్తాడు అక్క చెల్లెళ్ళు మరిపిస్తారంట నేను కావాలా ఓ బామ సుభద్రదేవి ఇప్పటికైనా అప్పటికైనా అవ్వరాలా అత్తగారింటి కాడ చేసుకున్న భర్త మంచోడైతే ఆడపిల్లకైనా ఎలాంటి బాధలు ఉంటాయి అన్నారు
అమ్మొకడు తాగోదు కానీ అంత లావడితే మామ కొంచెం ఓడైతే ఏ బిడ్డలకైనా అవలాలో అత్త మామ పోరిగే ఖర్చు బిడ్డలు కానీ భర్త పెట్ట పోరిగే రాదు బిడ్డలకు భర్త పెట్టే పోరుకు బిడ్డలు ఇంటికాడ అవ్వయ్య ఉంటే అవ్వయ్య తోడు చెప్పుకుంటారు బిడ్డలు అల్లుడు కొట్టిందంటే బాబు అల్లుడు కొట్టిందని చెప్పుదే 10 మంది పిలిచి పంచాలు పెట్టి అల్లుడన్నా బిడ్డను చదువుకోమని అల్లుడు చేతులు పెట్టి కాలు మొక్కి సాగుతారంట ఇంటికాడ తల్లిదండ్రులు చక్కదనం లేకపోతే భర్త పెట్టే పోరుకు అత్తగారింటికి అత్తలి బిడ్డలు అవ్వగారింటికి రావంగా అవ్వ కాలేసిన కట్టం కనబడితే అయ్యని కాలేసిన కట్టం కనబడితే గిర ఉరికొచ్చి పొంద మీద పొంద మీద పడి బిడ్డలు గోరి మీద పడి కోరి నాయనా బాబు మడి ఇల్లు కట్టినావా పట్టణి చూసినావా ఓ బాబు కట్టేమి చూసినావు నాయనా నా సుఖమేమి చూసినవురా బాబు అని బిడ్డ చూడుగా పడారా అయ్య పొందు మీద పడి అవ్వ పొందు మీద పడి బిడ్డలు డోర తాగుతురంటనే అవ్వా సాగు సావంటే సచ్చిన వాళ్ళు ఎవరు కనబడతారు ఏడుకున్నోళ్ళు మొయ్యేడుకుంటారా మొయ్యేడుకున్నోళ్ళు మొయ్యేడుకుంటారా కరెంటులా బుగ్గలాంటి చెవి కరెంటు బుగ్గ ఎప్పుడు ఎగిరిపోయే తెలియదు మనిషి జీవనం ఎప్పుడు పోయే తెలియదు అవరా కనకయ్య ప్రాణం పోవంగా నేనే మహారాజు అనుకున్నాడు ఒక్క కొడుకుని కనుక్కొని 3 బిడ్డలు కనుక్కున్నాడు ఒక్క కొడుకుని కనుక్కొని ఏమన్నా సుఖపడ్డా గా రాజేంద్ర ప్రాణము తల్లిదండ్రులు ముంగడగా కొడుకు దాచుకున్నాడే అవ్వా ఊరి కొడుకు నీవు ఎత్తిపోది కొడుగా నువ్వు దానం చేసుకుంటావు అనుకున్నావురా ఊరి కొడుకు చెత్తంత కొడుకు అవ్వరారా చెత్తంత కొడుకులు కన్నుల ముంగడ చేయజారిపోతే ఏ తల్లిదండ్రులకైనా దుఃఖం అన్నారే అమ్మలారా ఊరి కొడుకు రజందరు అయ్యో నీ రూపు దొరికదిరా నీ మాట దొరికదిరా కొడక రాజందరు నీ వెయ్యి తుమ్మలు దొరికింది ఆరా కొడక కొడక రాజందరు వచ్చేస్తామని నీకు దొరుకుతలేవారాయ్యా ఓ 3 బిడ్డలారా ఓ బిడ్డ సుజాతవ్వా ఓ బిడ్డ సునీతవ్వో ఓ బిడ్డ సుమలాద నాకు 3 బిడ్డలు నాకు కొడుకని మా బాబు కనుకయ్యా ఊరి నానా నీవు పుట్టినారే బాబు ఇవల సంఖ్య ఎత్తుకొని బాబు ఎంతో సంబరపడ్డవే నాయనా సంఖ్యలోన ఎత్తుకొని బిడ్డ సమ్మారాన్ని బట్ట బిడ్డ అది కట్టం చేసి కాదు బిడ్డ ఓ బిడ్డలే ఇప్పుడు మాస ఉండి బిడ్డు మిమ్మల్ని మాత్రం తయారు వేసుకుందనే బిడ్డు 3 బిడ్డలుగా కనకయ్య అరిసెదలు అరిగట్టి ములుగులు దాదుకున్నాడు ఓ బిడ్డలాలయ్య పండుగ రాకున్న బిడ్డలు బతుకమ్మ పండుగ నాడు అందరు బాబులచ్చి బిడ్డల కొంట పోతాంటే మా బాబు కనకయ్య గీతో పడుకుని వస్తాడు మా బాబు కాలంగా అత్తడాని 3 బిడ్డలు గా తొవ్వళ్ళు తీసుకొని పందిరి గుంజలు పట్టుకుని తర్వాత పట్టుకొని ఓ బిడ్డలారా అయ్యయ్యో మా బాబు కనుక చేస్తాడని బిడ్డ నా తొవ్వని పండుగల్లంగా అత్తమాని బాబు పప్ప ముళ్ళంగా అత్తమాని
అమ్మని తీసి బిడ్డ మీ చేతులు పెట్టిపోతన్నా ఓ భార్య ఎల్లవ్వా బిడ్డ అమ్మని తీసి మీ చేతులు పెడతామా అవ్వకు మాత్రం చూడు అవ్వ దగ్గరికి వచ్చి అవ్వకు బుద్ధి మాట చెప్పుకోండి బిడ్డు కోడలాలవన్య అక్కడ ఇతన్న మీ చేతులు పెడతామా మీ కొడుకుల్ని కొడుకు అనుకోవే మీ బిడ్డల బిడ్డ అనుకోవే కోడలవన్య కుండలున్నవాయే కుక్కలున్నవాయే ఇవాళ మీ అత్తను ఒక్క మాట ఉంటే నా భర్త కనుకయ్య ఉంటే నాకు ఇన్ని బాధలత్తును నా కోడలికి బాధన్నదా అని నా పొందగాడికి వచ్చి నా గోరి మీద పడి నా భార్య ఎల్లవ ఎత్తలే అల్లుడా గణేశు ఊరి అల్లుడా దేవయ్యా అల్లుడా మధు నాకు కొడుకులు లేకున్నా నా ముగ్గురు అల్లుళ్ళే కొడుకులు అనుకున్నా ఇక్కడ ముగ్గురు బిడ్డ తీసి మీ సేవలు పెడుతున్నానయ్యా చంపుకున్న మీరే సాదుకున్న మీరేనయ్యా అగో ఎడమ చేత మీరు పట్టకుండా ఇంగి తోట మీరు అయ్యో ఏ పండగ అల్లుళ్ళంటారు నా బిడ్డలత్తురు అని చెప్పి అడ్డం అడ్డం వచ్చి మామయ్య మాకు సెమ్ముతో నీళ్ళు చేతికిత్తురాలే మామ లేని ఇల్లు కాదు ఇల్లంతా సిన్న బతికత్తలేదా అడవిల ఇల్లు కట్టుకున్నావా అడవిల 3 ముళ్ళ జగల్ల ఇల్లు కట్టుకున్నావా బాబు ఓ బిడ్డ బిడ్డలాల నేను పోతున్నా కొడుకు బిడ్డలాల నేను వెళ్ళిపోతున్నా మనవరాళ్ళు బిడ్డ బిడ్డలు నేను వెళ్ళిపోతున్నా మనవరాళ్ళు మనవరాల తేజస్వని నేను వెళ్ళిపోతున్నా మనవరాల శిరీషవ్వ నేను వెళ్ళిపోతున్నా మనవరాల కావ్యవ్వ నేను వెళ్ళిపోతున్నా మనవరాల శ్వేత నేను వెళ్ళిపోతున్నా బిడ్డు ఓ మనవరాలు ఇవాళ మాత్రం చూడు శృతవ్వ నేను వెళ్ళిపోతున్నది మనవడా రాకేశు నేను వెళ్ళిపోతున్నాను మనవడా పరశురాములు ఓరి మనవడా ప్రేమించరాదు మనవల్లో నేను వెళ్ళిపోతున్నా మనవల్లో మనవరాలు మీరు పుట్టినాడు మీ తాత కనుకయ్య పెళ్లి కంకి జరిగి పేరు పెట్టలేదా ఉడ్డు పెట్టలేదా తాత కనుకయ్యో ఓ తాత నువ్వు ఏ తొలత్తవే తాత తాత నువ్వు ఏ తొలత్తవే తాత కనుకయ్యా మనవళ్ళు మనవరాళ్ళు ఒక్క మాట చెప్పుతున్నా మీరన్న దినంగా తాత కనుకయ్య ఆది కత్తే ఒక్క బుక్క కలిపి ముందు పెట్టేది ఉంటే కాకిన ఈ నీళ్ళొచ్చి మనవళ్ళు మనవరాళ్ళు మీ సేదన్న నేను పోత బిడ్డ పారాయి కాకని మనవళ్ళు మనవరాళ్ళు మీరు పారగొట్టకుంటే మనవరాళ్ళు బలగమనికి కాకంత బలగంలో కనకయ్య కనబడతాడా కనకయ్య ప్రాణం పోతే 3 బిడ్డలు ఏడ్చినట్టుగా 3 అల్లుళ్ళు ఏడ్చినట్టుగా కొడుకులు ఏడ్చినట్టుగా బిడ్డలు ఏడ్చినట్టుగా మనవళ్ళు మనవరాళ్ళు భార్య మాత్రం ఎల్లవ ఏడ్చినట్టుగా కోడలు అవన్నీ ఏడ్చినట్టుగా ఓ బాబా సుభద్రదేవి నీ ప్రాణం పోతే బాబు
ఇక పేరు సుబ్బు చూస్తున్నావు బామ్మ ఎలిగల్లు ఎత్తున్నావు బట్టల్లో దుర్గల్లవే అవ్వా కొడుకు బిడ్డ ఎత్త ఉన్నావా కొడుకు బిడ్డ ఎత్తుకోని బావా మనసులున్న మాట నాడు చెప్పలే బాతు మడిపోయిన భార్య తల తీసి వడిలో వెతుకుని తలకు తలకింటే సుభద్ర కొడుకు బిడ్డ ఎడతను సరిపాయం ఇచ్చింది మనసులున్న మాట నాతో చెప్పు అన్నాడయ్యా అయ్యో చిన్న చిన్న మొక్కల్లారా చిన్నబోయి ఉన్నారమ్మా చిన్న మొక్కల్లారా అయ్యో తల్లి సుభద్ర నదరాము తనే అన్నాడు చెప్పినయ్యా కొడుకు కూడలు ఉన్నది బిడ్డ సంతానం వద్దు వద్దు మరి సాటి మోర పెట్టినవే కొడుకులు కొడుకురాని కొంతమంది పెట్టిన బిడ్డలు బిడ్డలని లేని బోరు పెట్టిన మనము ఇళ్ళల్లా ధనము తీసి బల్లల్లా ఓసుకొని ఈయనమ్మ తిరగాడు నానమ్మ జాతడు పడబడ తిరుగులే పడి పడి పూజలు చేసింది పరమాత్ముడు జలవతి బిడ్డ బలము అడిగట్టమంటే కొడుకు బిడ్డ సంతానం అడిగట్టంగా మమ సుభద్ర కరుడు నీ వంటగానే చాలుకునే బాకి నాకుండదన్నాడయ్యా నా కొడుకు బిడ్డను కన్నా గాని దాంట్లో పోయి సేరు సేరుకు కైకిరి గంబరి కూలినాలి చేసి కన్న తల్లి చేస్తదయ్యా చేతుల హరతము దక్కది మొగోళ్ళ చేతుల పిల్లలు దక్కదు భర్త లేని ఆడదానికి బదనాలు ఎక్కువ భార్య లేని మొగలికి పోబాదన్నదయ్యా అయ్యో చదువుకుంటే పుణ్యమయ్యా చంపుకుంటే పాపమయ్యో తెగు తీసి మెలకెదిన తల మీద కుంబడి తల మీద పెట్టిపోతున్నా ఎంగిలి నోట దిట్టకు ఎడమ చేత కొట్టుకున్నాదో మదా నిన్ను పిల్లల కోడిని వేసిపోతున్నానో దారము దగ్గర గాలి పతంగిని వేసిపోతున్నా దారము దగ్గర తర్వాత గాలి పతంగి ఎడలేసిపోయే చెత్తల సిక్కుకునేది తెలియదయ్యా నా ప్రాణం భయముంది కదా నువ్వు మగబాయి కనివినారో పట్టు వస్తురాలు కలిగి పుట్టు కూతాలు కట్టి పిల్లగళ్ళకు పురుడు చేసి పేరు పెడతావో పెట్టవో నీ గతి ఎంతకున్నదో నాలా పొత్తు వచ్చిన కాడ పిల్లలున్నారు ఎన్నడు పొద్దుకి ఎన్నడు వెళ్ళారుతుందో శివుని గుళ్ళ నువ్వు ఎత్తే శివుని వరాన కొడుకు బిడ్డ పుట్టిండు పెద్ద కొడుకు మంతరాలు కోడలు చేసలేక మన చిన్న కొడుకు శ్రీమంతరాలు మన బిడ్డ శ్రీవల్లి దేవేనాదా అరే శ్రీమంతరాజు వంట శ్రీవల్లి దేవి అంట శ్రీమంతరాజు ఇద్దరు పిల్లల పేరు పెట్టినే అమ్మ పిల్లలది తినాలి భర్త చేతుల పెట్టన పిల్లలది కొడుకు బిడ్డ ముఖం చూసింది భర్త ముఖం చూసి రమ్మని ఎవడు ప్రాణాలు గుంజంగా పిరికిల్లు బిగబట్టి విల కొట్టుకొని ధరణి వీర చెత్తోల ఊరికి గుట్టోల కూలుతున్నదే అమ్మా
బతకమన్నోళ్ళు దత్తారు అవ్వలారా భూమి మీద బతుకుతామన్నోళ్ళు బతుకుతారా హరే రే బామను ఎందుకు ఎత్తనవే బామని తల మీద సేది తల ఎందుకు చక్క చదివి లేవే బామని మాతో భార్య లేపుతంటనే అవ్వా చూసేడు కళ్ళకి భార్య ప్రాణం పోయింది